हेलो फ्रेंड्स, वेलकम बैक टू हाइजा टिप्स एंड व्लॉग्स। फ्रेंड्स, इवा नीन मी शरीरंलोनी वेडिनी तग्गिंचे ऐदु रकाल ड्रिंक्स गुरिंची चेप्पबोतुन्नानु। इवि चाला सिंपल प्रिपेर चेसुकोवडानिकी। सो एला प्रिपेर चेसुकोवालि, एमेम कावालो चूद्दाम। लेट्स गो टू द वीडियो। फर्स्ट ड्रिंक वच्चेसि मज्जिग अंडि। ఈ విషయం తెలిసినా ఎవరు సరిగ్గా పట్టించుకోరు, తాగరు, బట్ దీని వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి। ఒంట్లో వేడిని ఇట్టే తగ్గించే డ్రింక్ మజ్జిగండి, దీనికి మించింది ఏది లేదు। కాకపోతే దీంట్లో సరిపడ ఉప్పు అండ్ దీంతో పాటు పుదీనా రెండు చుక్కల లెమన్ ని యాడ్ చేసుకొని రోజుకి ఒకటి లేదా రెండు గ్లాసులు చొప్పున తాగారంటే ఒంట్లో ఉన్న వేడి ఇట్టే తగ్గిపోతుంది। ఒక స్పూన్ పెరుగును తీసుకొని దాంట్లో ఉప్పు అండ్ पुदीना रेंडु चुक्कल लेमन ज्यूस वेसेसुकोनी पेरुगु गड्डलु लेकुंडा मोत्तानी बागा मिक्स चेसुकोवाली। ब्लेंडर तो मिक्स चेसुकोनी तर्वात वाटर नि याड चेसुकुंटे पल्चडि मज्जिग तयारैपोतुंदी। मज्जिग एंत पल्चगा उंटे अंत बेनिफिट्स अन्नमाट। सो तप्पकुंडा ट्राई चेयंडी, तागंडी। सेकंड वच्चेसि सुगंधि वाटर अंडि। सुगंधि आंध्रालो तेलिसिनंत इदिगा तेलंगाणलो तेलियदु। इदि प्रति सूपर मार्केट लोनु अवेलबल गा उंटुंदी। सो तप्पकुंडा ट्राई चेयंडी। सुगंधि अनेदी वेर्ल नुंडी तयार चेसिन द्रवम अन्नमाट। सो दीनी ओक स्पून तीसुकोनी दींट्लो कोद्दिगा साल्ट अंड लेमन ज्यूस नी मिक्स चेसी वाटर याड चेसुकोनी कलिपेसुकोनी तागेस्ते चाला अंटे चाला तोंदरगा ओंट्लो उन्न वेडिनी तग्गिंचुकोवच्चु। सो तप्पकुंडा ट्राई चेयंडी। कावालंटे दींट्लो वाटर कु बदुलुगा सोडा कूडा कलुपुकोनी तागोच्चु। दीन वल्ल कूडा తొందరగా వేడి తగ్గుతుంది, ప్లస్ రిఫ్రెష్మెంట్ డ్రింక్ లా యూస్ అవుతుంది। సో తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్। ట్రై చేశాక టేస్ట్ ఎలా ఉందో కామెంట్ బాక్స్ లో కామెంట్ చేయండి। శరీరంలో వేడి అనేది నిద్ర సరిగ్గా లేకపోవడం వల్ల బాడీలో వాటర్ కంటెంట్ తక్కువగా ఉన్న, బాడీ ఎక్కువగా స్ట్రెయిన్ అయిన ఇలాంటి సిచువేషన్ లో ఒంట్లో వేడి అనేది ఎక్కువగా ఉంటుంది। దీనివల్ల చాలా ప్రాబ్లమ్స్ వస్తాయి। सो तप्पकुंडा इलांटी ड्रिंक्स ट्राई चेस्तू उंडाली, तागुतू उंडाली, वेडिनी तग्गिंचुकुंटू उंडाली। तप्पकुंडा ट्राई चेयंडी। फ्रेंड्स, मीलो एवरैना ना चैनल नी मोट्टमोदटिसारिगा चूस्तुन्नट्लयिते तप्पकुंडा सब्स्क्राइब चेसुकोंडी, बेल ऐकान नी क्लिक चेयंडी। फर्दर नेनु चेसे वीडियोस नोटिफिकेशन मीकु त्वरगा वस्तुंदी। थर्ड ड्रिंक वच्चेसी रुअब्जा वाटर। रुअब्जा इदी चाला मंची रिफ्रेशमेंट ड्रिंक, प्लस ओंट्लो वेडिनि इट्टे तग्गिंचे ड्रिंक अंडी। सो तप्पकुंडा ट्राई चेयंडी। इदी अन्नी सूपर मार्केट्स लो अवेलेबल गा उंटुंदी। ओक स्पून रुअब्जान तीसुकोनी दांट्लोकी हाफ टेबल स्पून पंचदारनी याड चेसुकोनी ओक हाफ चेक्क लेमन ज्यूस नी याड चेसी मोत्तान्नी मिक्स चेसी वाटर नी याड चेसुकोनी तागिते ओंट्लो उन्न वेडिनि इट्ले बयटिकि पंपिंचेस्तुंदी। सो तप्पकुंडा ट्राई चेयंडी। इदोक मंची ड्रिंक ओंट्लो वेडिनी तग्गिंचुकोवडानिकी अंड इदी ओक मंची रिफ्रेशमेंट ड्रिंक आल्सो। कोंचेम कूलिंग वाटर नी बागा चलचल्लगा उन्न वाटर नी वेसुकुंटे मन माइंड की रिलाक्सेशन रिफ्रेशमेंट बागा दोरुकुतुंदी। सो ई थम्स अप लु स्प्राइट लु इलांटि वाटिकन्ना कूडा इदी तागिते चाला मंचिदी ओंटिकी चलुव कूडा। అండ్ ఫోర్త్ డ్రింక్ వచ్చేసి ఇది కూడా మనం అన్ని చోట్ల చూసే శరబత్ అండి। శరబత్ అంటే అందరికి ఐడియా ఉందిగా, నిమ్మరసం। కాకపోతే దీన్ని ఎక్కడో అడుగున పెట్టేశారు, ఎవ్వరు ఫాలో అవ్వట్లేదు। దీనికంటే మించింది ఏది లేదండి ఒంట్లో వేడిని తగ్గించే పదార్థాల్లో। సో ఫస్ట్ ఒక 1/2 టీ స్పూన్ ఉప్పుని 1/2 టీ స్పూన్ పంచదారని కలిపి ఒకరి కొంచెం నీళ్లు పోసుకొని మొత్తాన్ని కలిపేసుకోవాలి। ఇవి రెండు పూర్తిగా కరిగిపోవాలి। దీంట్లో నిమ్మరసాన్ని యాడ్ చేస్తే కరగవు ఉప్పు పంచదార। సో కొంచెం వాటర్ నేసేసి అవి రెండిటి కరిగిపోయేలాగా చేసి దీంట్లోకి హాఫ్ చెక్క నిమ్మరసాన్ని యాడ్ చేసుకోవాలి। నిమ్మరసంతో పాటు
ఒక 4-5 పుదీనా ఆకుల్ని సన్నగా తరిగి ఇందులో యాడ్ చేసుకొని తాగితే పుదీనా అండ్ నిమ్మరసం ఒంట్లో ఉన్న వేడిని తొందరగా తగ్గించేస్తాయి. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఇది కొంచెం డిఫరెంట్గా ఉంటుంది, టేస్ట్ కూడా రిఫ్రెష్మెంట్గా ఉంటుంది, ఒంట్లో వేడి కూడా త్వరగా తగ్గిపోతుంది. అండ్ నిమ్మరసంలో సి విటమిన్ ఉంటుంది, ఇది బాడీకి యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. సో తప్పకుండా తాగండి అండ్ హెల్దీగా ఉండండి. అండ్ ఫైనల్ డ్రింక్ వచ్చేసి సబ్జా వాటర్. ఇది అన్నిటికంటే బెస్ట్, అంటే ది బెస్ట్. అండ్ ఇది ప్రెగ్నెన్సీగా ఉన్న లేడీస్ కూడా తాగితే ఉమ్మనీరు ఎవరికైతే తగ్గుతుందో వాళ్ళకు కూడా ఇంక్రీజ్ అయ్యే డ్రింక్. బట్ దీంట్లో ఇంకా సబ్జాతో పాటు కలిపి తాగాల్సిన పదార్థాలు వేరే ఉన్నాయి, నేను అది కూడా మీకు చెప్తాను. తప్పకుండా నా ఛానల్ని ఫాలో అవ్వండి ఫ్రెండ్స్. ఇప్పుడు ఒంట్లో వేడి తగ్గాలి అనంటే ఒక అర చెంచా బెల్లంలో, తురిమిన బెల్లంలో ఒక చెంచా నానబెట్టిన సబ్జా గింజల్ని వేసి కలిపేసుకొని పూర్తిగా బెల్లం కరిగిపోయేలాగా కలపండి. బెల్లం కరిగాక చల్లటి నీళ్ళని యాడ్ చేసుకొని తాగితే ఒంట్లో వేడి ఇట్టే తగ్గుతుంది. బెల్లం వల్ల కూడా చాలా ఉపయోగాలు ఉన్నాయి. పంచదార కన్నా కూడా బెల్లంతో ఉపయోగాలు చాలా ఉంటాయి. సో పంచదార యూజ్ చేసే ప్రతి చోట కూడా బెల్లాన్ని కూడా యూజ్ చేయొచ్చు. సో దీనివల్ల షుగర్ వాళ్ళకు కూడా కొంచెం బెనిఫిట్స్ ఉంటాయి. లేదు అనంటే పంచదార బెల్లం కూడా స్కిప్ చేసేసి ఉట్టి సబ్జా వాటర్ తాగడం వల్ల కూడా ఒంట్లో వేడి ఇట్టే తగ్గిపోతుంది. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఎలా ఉందో ఏంటో ఈ వీడియో నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. నేను కలపడం చూసి నేను చేస్తానమ్మా అని చెప్పేసి నా హైజల్ తల్లి చేసింది. సో తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. కీప్ సపోర్టింగ్ మీ అండ్ కీప్ వాచింగ్ మై వీడియోస్. థ్యాంక్ యూ సో మచ్. బాయ్ ఆల్ ఆఫ్ యూ.